आसाम बंग सीमानि धनगुरी गामियाव सोनाब बंग हाग्रा बिफाननि मावथिफोरनि गुंडागिरि सोनाब बंग हाग्रा बिफाननि मावथिफोरनि गाग्लोबनायाव आसामनि जोलुर गेलेगिरिफोरजों लोगोसे सासनि सुबुंफोरनि गोब्राबै जखम बे जखम जानाय सुबुंफोरनि मुङा फारियै रिहुल मुसाहारि सालास नार्जारि मनजिला बसुमतारी राज मित्रन अनिता बसुमतारी सपन बर्मन पवित्र बसुमतारी आरो संजयिका बसुमतारी गोविंद बसुमतारी फुटबल क्लाबाव सोनाब बंग हाग्रा बिफाननि मावथिफ्रा हाबनानै जेबो जाहोन गैयालासे लावथिजों गाग्लोबदों लोगोसे गंबा मटर साइकेलफोरखौ बुख्रेबना गालांदों आइजो आरो लाइमोनफोरखौ थांखिनानैबो गरनै गुलि गावदों जाहोन गैयालासे आसामनि धनगुरि गामियाव हाबनानै सोनाब बंग हाग्रा बिफाननि मावथिफ्रा आइजो हौवा सुबुंफोरजों लोगोसे जोलुर गेलेगिरिफोरखौबो लावथिजों बुदों दैनिक बाजारनि गलादारफोरखौ बुनानै जखम खालामदों बिनि उनाव लाथिख' गरनै गुलि गावलावनानै जायगानिफ्राय जायखारलांदों सोनाब बंगनि आलिरपुर दुवार जिल्लानि सिल बांग्ला फरेस्ट बिटनि सा 30 हाग्रा बिफाननि मावथिफ्रा फैनानै जाथायखौ खालामना गालांदों होन्ना खौरां मोननाय जादों मानि जाहोनाव आसामाव हाबनानै बेबायदि जाथायजों लोगोसे गुलिखौ गावखो बेनि सायाव साबखाथा पुलिस बिफाना नायबिजिरनाय खामानिखौ मावगासिनो दं বেঙ্গল পৰি আহি পিনে আমাৰ ক্লাবৰ ইটো ইয়াত প্ৰেক্টিচ কৰিবলৈ আহিছিলে ইয়াত আমাৰ ডাইৰেক্ট এটেক কৰিছে তাৰপিছত আমাৰ বাইক আছিলে ইয়াত 5টামান এইটো ভাঙি দিয়েল কেইজন আহিছিল ইয়াতে কমচে কম 20-25 আছিলে 30 এনেকুৱাই বেংগলৰ ফৰেষ্টৰ মানুহ হয় হয় আহি কি কৈছে একো কোৱা নাই ডাইৰেক্ট এটেক কৰিছোঁ ইয়াতে আমাৰ ঘুমাই আছিলে ডাইৰেক্ট আহি পিনে ইয়াত মাৰি দিলোঁ তাৰপিছত আমাৰ বই কাহিনী ইয়াত ওলাইছে তাৰপিছত ইয়াত লাঠি দিয়ে মাৰিছিলে মোক মাটাৰ মাৰিছিলে লাগা নাই বাচি গ'ল তাৰপিছত ইয়াতে আছিলে মই দেখি আছে তাৰপিছত ইয়াত আহি পিনি মই ব্লেংক ফায়াৰ কৰিছোঁ মই দেখি পিনি ডাইৰেক্ট ব্লেংক ফায়াৰ কৰিছিলোঁ এই ওপৰত গৈছে গুলিটো লাগা নাই আৰু আপোনালোকক মাৰিছে হয় হয় কেইজনক মাৰিছে 2-3 কি হৈছিল যোৱাকালি আমরাতো জানি না ওয়াকে এই গাড়ি দিয়া আইসিয়া হতার করে আইসিয়া কিচ্ছু ফোস করে নাই আইসিয়া ডাঙা ডাঙি করিল এই ক্লাবের মানুষটাও ডাঙা ডাঙি করেছে আমরা বাধা দিছে লাগালাগি মারছে আমাকে আমরা কিচ্ছু জানি না আমার দোকান দিওয়া মানুষ খাই ওকে আমার গালি দিছে 2 করা বলে দোকান এটা এমন কইছে আমাকে এই আমার 2 জন্য দোকান করছে নাকি ওই দিয়েও রাস্তা দূর দোকান বাজার নাই ওইটা করিয়া আমরা খাই আমাকে এমন কিনে খোয়া লাগে এটা কালকে আমি তো স্যার আমার ছেলে তো বাড়িতে নাই হ্যাঁ শ্বশুর বাড়িতে গেছে আমি অল্প মাছ নিয়ে এখানে দোকানদারি করি ওর ওইখানে মানে ওই যে 2 সঙ্গে কি হয়েছে না হয়েছে আমি ওইটা কিছু বলতে পারবো না আমি তো এখানে দোকানদারি করি ওই দিকে ওই আল্লাহ শুনছি আপনার বাড়ি আসাম না বেঙ্গল বেঙ্গলে আমার বাড়ি স্যার এই যে এখানেই বাড়ি বান্ধের পাশেই হ্যাঁ পরে আমার ছেলে তো বাড়িতে নাই আমি এখানে মাছ বিক্রি করতেছি দৌড়ে আসে আমাকে একেবারে মানলই না আমি জোর হাত করে নমস্কার ভক্তি করছি যে স্যার আমি মাছ বিক্রি করে খাই আমাকে কিছু করবেন না উনা মানলই না কমসে কম আমাকে বাইরে আমাকে ফালাই দিছে ওইখানে বুঝছেন ফালাই দিছে আর যা কিছু আসিল মাছ বিক্রি করার পাল্লা পাথরটা তো সব ফালাই দিছে ফালাই দিয়ে আমাকে মারছে মানে বাসার মতন কথাই না কে মারছে রেঞ্জার বড়বাবু ছিল লাঠিওলা এই যে লাঠিটা কই